హాయ్ ఫ్రెండ్స్, ఈరోజు మా మమ్మీ క్యాబేజ్ సర్వపిండి చేస్తుంది. సో ఇది వచ్చేసి క్యాబేజ్ అండి, చిన్న చిన్న పీసెస్గా కట్ చేసుకుంది. క్యాబేజ్, శనగపప్పు, కొత్తిమీర, కొంచెం బియ్యపిండి వేస్తుంది. సో మనకు కావాలనుకుంటే ఇందులో ఆనియన్స్, పల్లీలు, పుట్నాలు ఏవైనా వేసుకోవచ్చు. ఏది వేసినా కూడా చాలా చాలా టేస్టీగా ఉంటుంది. సాల్ట్ వేస్తావు కదా, సాల్ట్ కూడా వేస్తుంది కొంచెం టేస్ట్కి తగ్గట్టు. ఓకే, సో ముందుగా మనము ఈ క్యాబేజ్లో కొంచెం వాటర్ అనేది ఉంటుంది కదా, సో అదంతా కూడా పిండికి బాగా పట్టేటట్టు మిక్స్ చేస్తుంది అన్నమాట. సో ఒక్క చుక్క డ్రాప్ కూడా వాటర్ ఇప్పటివరకు వేయలేదు మమ్మీ, చూసారు కదా. ఆ క్యాబేజ్ని, పిండిని మొత్తం బాగా మిక్స్ చేస్తుంది అన్నమాట. ఓకే, సో ఇప్పుడు మా మమ్మీ కొంచెం సాల్ట్ తీసుకురావడానికి వెళ్ళింది, తీసుకొస్తుంది. యాక్చువల్గా ఇంట్లో బోర్ కొడుతుందండి, ఏమంటారు, ఏం చేయాలో ఏంటో ఏం అర్థం కావట్లేదు అసలు. సో రోజుకి ఇలా ఒకటి సాల్ట్. ఓమేగా మా మమ్మీ చాలా సాల్ట్ వేసేసింది. మీరు ఎక్కువ తింటే ఎక్కువ వేసుకోండి, కొంచెం తింటే కొంచెం. ఓకేనా. మా ఇంట్లో చాలామంది సాల్ట్ చాలా ఎక్కువగానే తింటారు, నేను తప్ప. నేనే కొంచెం తక్కువ తింటా. సో సాల్ట్, కొంచెం చిల్లీ పౌడర్ సరిపోతుంది కొంచెం. ఓకే, కనిపిస్తుందా మీకు? యా, చిల్లీ పౌడర్. యాక్చువల్గా ఆనియన్స్ ఉంటే కూడా చాలా బాగుంటుంది టేస్ట్, కాకపోతే మా మమ్మీ క్యాబేజ్ వేసింది కదా, అందుకని ఆనియన్స్ వేయట్లేదు. అంతే కదమ్మా. ఓకే, సో ఇప్పుడు అవన్నీ సాల్ట్, చిల్లీ పౌడర్ వేసింది కదా, సో అదంతా బాగా పిండికి పట్టించేస్తుంది అనమాట నీట్గా. యాక్చువల్గా ఈ సర్వపిండిలో చాలా టైప్స్ ఉంటాయండి. సోరకాయతో కూడా చేసుకోవచ్చు మనము. నెక్స్ట్ టైం మీకు మేము సోరకాయతో చేసేటప్పుడు వీడియో తీసి పెడతాను, ఓకేనా. సో ఇది క్యాబేజ్తో చేస్తుంది అనమాట. చాలా ఈజీ అండ్ తెలంగాణ రెసిపీ అనమాట. అంటే ఆంధ్రాలో చేస్తారో చేయరో నాకు తెలీదు, తెలంగాణలో మాత్రం బాగా ఫేమస్. ఎస్పెషల్లీ కరీంనగర్ డిస్టిక్ సైడ్, ఇటు మా మంచిర్యాల సైడు ఎక్కువ తింటారనమాట సర్వపిండి. సో తెలంగాణ రెసిపీ అని చెప్పొచ్చు, ఇంకా స్పెషల్ రెసిపీ. మా డాడీ పసివాడి ప్రాణం చిరంజీవి మూవీ వస్తుంది మా టీవీలో, చూస్తుండు. బాగా మిక్స్ చేస్తుంది. సో చాలా సింపుల్ రెసిపీ అండి మనకి ఇది. అంటే లైక్ గిన్నెకి లేదా కడాయికి పెట్టుకుంటే చాలా బాగా, అంటే ఉడికిపోతుంది అనమాట బాగా. లైక్ ఎట్లా అని చెప్పొచ్చు, ఇంకా మీకు అది టేస్ట్ మీరు ఇంట్లో ట్రై చేయండి. ట్రై చేసి తింటే మీకు అర్థమవుతుంది ఎలా ఉంటుంది ఏంటి అనేది. సో మమ్మీది గట్టిగా విసుక్కోవాలా, మెత్తగా విసుక్కోవాలా? ఇది గట్టిగా కొంచెం. ఐ మీన్ యా, మీరు చపాతీ పిండిలాగా మిక్స్ చేస్తే సరిపోతుంది బియ్యపిండి. సో ఇంతే, చూసారు కదా. ఓకే, రెడీ అయిపోయింది. ఓకే, సో చూసారు కదా, ఇలా గట్టిగా మిక్స్ చేసుకుంది పిండినంతా కూడా. సో ఇప్పుడు దీన్ని ఒక కడాయికి పెడుతుంది అన్నమాట మా మమ్మీ. సో 2 బాల్స్గా చేసి 2 కడాయిలో పెడుతుంది. సో 2 కడాయిలు 2 యూజ్ చేస్తాను అనమాట. సో చూద్దాం అది ఎలా పెడుతుంది ఏంటి అనేది, ఆ ప్రాసెస్ ఏంటనేది చూసిద్దాం. ఓకే, సో దానికి ఫస్ట్ ముందుగా కడాయి
ఇలా ఇలా లోతుగా ఉండేదైతే బాగుంటుందండి. ఇలా కడాయి అయితే ఇంకా చాలా బాగుంటుంది పిండికి, దీనికి సర్వపిండికి. సో ఫస్ట్ దాని చుట్టూ ఆయిల్ అంతా అప్లై చేస్తుంది గిన్నెకంతా బాగా. చూసారు కదా, మా మమ్మీ ఒక బాల్ 1 టైంకి పెడుతుంది ఇది. సో చూసారు కదా ఎలా పెడుతుందో మా మమ్మీ. సో ఇలా లోతుగా ఉండే ప్యాన్ని మాత్రం తీసుకోండి, ఓకేనా? బాగుంటుంది ఈజీగా. సో చూసారు కదా, బాల్ని తీసుకొని దాని చుట్టూ ఇలా అప్లై చేస్తుంది మమ్మీ పిండినంతా కూడా. ఓకే డన్. సో ఇలా మధ్య మధ్యలో హోల్స్ ఎందుకు పెడతారు మా? ఆయిల్ పట్టేయడం. సో కొంచెం ఇలా హోల్స్ చేసి ఆ హోల్స్ మధ్యలో కూడా కొంచెం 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 ఆయిల్ వేస్తుంది అనమాట. సో మా మమ్మీ కొంచెం పల్చగానే పెట్టిందండి, మరీ మందంగా అయితే పెట్టుకోకండి, అంటే బాయిల్ అవ్వడానికి కొంచెం టైం పడుతుంది. సో ఇలా పల్చగా పెట్టుకుంటే ఏంటంటే కొంచెం ఫాస్ట్గా అయిపోతుంది అనమాట. సో ఇది పెద్ద టైం కూడా పట్టదు, 10 minutes మ్యాక్స్ టైం అంతే. సో ఆ హోల్స్లల్లో మమ్మీ ఆయిల్ ఫిల్ చేస్తుంది అనమాట. సో అది అంతే. చూసారు కదా ఇలా అప్లై చేస్తుంది పల్సగా. సో దీన్ని మనం స్టవ్ మీద పెట్టేసి సిమ్లో పెట్టేయడం ఇంకా. సో స్టవ్ మీద పెట్టేస్తుంది. సో పెట్టేసి మూత పెట్టేసుకోవడం ఇంకా. సో మమ్మీ మూత తీసుకురావడానికి వెళ్తుంది. ఒకసారి తీమా మూత. సో చూసారు కదా ఎలా బాయిల్ అవుతుందో, మీకు సౌండ్ వినిపిస్తుందో. ఒక 10 minutes కొంచెం సిమ్లో పెట్టేసుకోండి. 10 minutes తర్వాత మనకి సర్వపిండి అనేది రెడీ అయిపోతుంది. ఓకే, సో చూసారు కదా కలర్ చేంజ్ అయిపోయింది ఒక 5 minutesకి. ఇదంతా నువ్వు తింపలే ఆయిల్ తిప్పినా మరి తింటున్నావు కదా అని. సో ఆయిల్ బాగా అప్లై చేయాలన్నమాట. సో ఫ్రెండ్స్ చూసారా 10 minutes తర్వాత ఇలా ఇది సర్వపిండి, క్యాబేజీ సర్వపిండి అనమాట. యా ప్లేట్లకు తీస్తుంది మా మమ్మీ. యాక్చువల్గా నాదే మిస్టేక్ అండి, ఆయిల్ కరెక్ట్గా అప్లై చేయలేదు. ఓకే, సో చూసారు కదా సర్వపిండి చాలా హాట్గా ఉంది. ఓ స్మెల్లిమా కాలుతుంది, ఎండకు బాగా కాలుతుంది. సో వేడిగా ఇప్పుడు తినేస్తాం ఇది. ఓకే, థ్యాంక్ యూ. ఇఫ్ యూ లైక్ దిస్ వీడియో, లైక్, షేర్ అండ్ కమెంట్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఇప్పుడు నేను, మా మమ్మీ, మా డాడీ తినేస్తాం దీన్ని. మా చెల్లి పడుకుంది. ఓకే, థ్యాంక్ యూ, బాయ్.